다시 매서운 찬바람이 불기 시작했습니다. 주춤하던 동장군이 한기를 잔뜩 머금고 우리나라 상공으로 몰려오고 있습니다. 자, 여러분 반갑습니다. 안토입니다. 자, 오늘은 제가 양해찜질 하겠습니다. 장작해가지고 불 좀 떼어가지고 제가 여기서 장작해가지고 일단 물을 여기 좀 물을 넣어야 돼요. 자, 이렇게 물을 넣어가지고 자, 오늘 여기서 제가 가마솥 찜질 할 거예요. 아, 가마솥 찜질이 아니 장작 찜질. 뭐 가마솥 들어가면 죽지 지금. 이제 불 좀 펴야 되니까. 딱 덥다. 이래 더운 날은 찜질 아이가. 이 딱 더운 날은 가마솥 찜질을 딱. 자, 일단 이거는 제가 해놓은 참나무입니다. 참나무 가지고 일단 한쪽에 먼저 불 피워놓고 또 옆에 불 펴놓고 여기서 오늘 이열치열 한번 할게요. 제가 일단 장작 좀 넣고 불 좀 피우고 일단 불 좀 해볼게. 이 옆에도 지금 장작해야 될 것 같습니다. 여러분 이제 찜질 시작합시다. 자, 여기 앉아가지고 여러분들과 소통 좀 하면서 오늘 지금 진짜 찜질 시작하겠습니다. 지금 벌써 땀이 막 뚝뚝뚝 흘러내리는데 따가 덥네 더워. 좋다. 어마무시하게 덥네. 어마무시하게 더워. 야, 여러분 저 지금 다 젖었어요 벌써. 이거 땀띠 안 납니까? 내가 지금 땀이 많이 흘러가지고 땀띠 날 것 같은데. 물은 없습니다 여러분. 음료수는 없고 그냥 이게서 이래 가지고 오늘 음료수 하나도 안 먹고 이렇게 해가지고 살 좀 빼고 가겠습니다. 이 뭔 개소리야? 남자 이거 그 남자 맞지? 그래 남자지. 땀 보이죠? 예. 땀 지금 또라이입니다. 땀 또라이. 라면 3봉지 알고 지금 라면 갖고 올게. 잠시만. 자, 잠시만. 자, 여러분, 야, 맛있겠다. 야, 가마솥 라면. 맛있겠죠? 이제 라면 먹겠습니다. 이래 더운데 여기서 라면 딱 한 그릇 먹자. 라면. 저녁에 찜질하면 안 한다. 이 라면 먹고 이제 샤워해야지. 이게 여기 앉아가지고 비누 가지고 온몸 샤워해. 무슨 찜질을 한다노? 한 개 면이 다 어디가 붙노? 아메리카노님 별풍선 100개 빵야 빵야 빵야. 야!
아메리카노! 야! 아메리카노 안 타봐라! 아메리카노가 500개! 아씨. 못하겠다, 씨. 못하겠다, 뜨거워서, 씨. 뜨거워. 여러분, 지금 너무 더워가지고, 도저히 안 되겠다. 이 더워가 좀 끄자, 일단. 파이어! Yoga fire. 자, 이제 한쪽 다 끄고, 이쪽도 끄고, 이제 샤워 좀 해야 되겠다. 자. 혼자 천진난만하게. 야, 그러면 뭐, 씨발, 뭐 내가, 뭐라노? 이제 샤워할 거다, 여기서. 지금, 솔직히, 뒤에 여러분 너무 더워요. 너무 더워가지고, 지금 샤워 안 하면 죽을 것 같으니까. 아메리카노님 별풍선 10개 빵야 빵야 빵야. 야, 카노야, 여기 저 새끼 고맙다. 방송감 이렇네으. 카노, 니 뭐, 한 이틀 안 본 사이에, 못 떼쳐졌네, 근데, 와, 찜질하고 라면 먹었더만, 너무 더워가지고, 와, 나 진짜 못 살겠더라. 자, 머리 한 감아야겠다. 선글라스 끼고 머리 감는 사람 봤어요? 자, 이제 바지도 합니다. 자, 했으니까. 자, 몸에도 바리큐닝 해야겠죠, 여러분? 자, 샤워는 깨끗하게, 구석구석. 기름물 좀 빼고. 자, 이제 좀 더운 게 없으니까. 아이고. 이제 살겠네.